19년 전 우리가 약조했던 날 난 그날 눈이 멀었어 이 나라의 오랜 가뭄에 비를 내리게 한 대가로 이런 눈으로 널 만나러 갈 수가 없었다 널 만났다 한들 무엇을 할 수 있었을까 난 그날 이후 한길로만 걸어왔어 아버지 그리고 어머니를 모두 여의고 세상을 등질고 살아왔지 그렇게 살아오던 내가 과거의 나를 기억하는 널 만났다 널 만났다 그리웠어 아주 많이 안 돼 난 너의 지금 내 곁에 둘 수가 없어 너의 곁에 있으면 난 오래전 하람이고 싶어지니까 복숭아를 따라가지고 약조했던 넌 넌 그게 나를 나로 돌아가고 싶어지니까 이제 난 더 이상 그렇게 살 수가 없다 그러니 넌 날 모른 척 이대로 살아가다오 이대로 살아가다오 부탁이다 기다려다오 언젠가 널 찾아갈 수 있을 때까지